예, 시동 걸어놓은 지 20분 정도 지났고, 번호판도 볼트를 풀고 빼서 장착을 했습니다. 시동 켜놓은 지 30분 정도 지났네요. 20분이 아니고 30분 정도 지체됐는데 차 괜찮습니다. 수음계 그대로 온도 잘 유지하고 있고, 연료도 그럭저럭 반 정도, 반 조금 안되게 채워져 있습니다. RPM 부조 현상이나 뭐 떨림 이런 거 전혀 없고요. 경매 낙찰 받은 차들 치고는 상태가 좋은 축에 속한다고 볼 수 있습니다. 뭐 몇 달 동안 방치돼 있고, 경매차라고 몇 달 동안 방치돼 있다고 상태들이 다 안 좋은 건 아닙니다. 차 상태가 괜찮은 차들도 많아요. 막연하게 막 경매차다 그러면 막 안 좋을 것 같고 그런데 다 그렇지 않습니다. 예, 그럼 이제 한번 출발을 해 보도록 하겠습니다. 기어 변속 N에서 D 나도 뭐 변속 충격이나 떨림이 없습니다. 예, 출발을 해 볼게요. 이제 역사저로 갑니다. 예, 청주 여기 법원 경매 차량 보관소는 이런 골목 전방에 과속 방지턱이 있습니다. 소리가 너무 크네요. 깜짝 놀랐네. 예, 이런 주택가 골목가에 있습니다. 한 군데가요. 음, 30분 동안 공회전을 해놓고 출발하니까 딱히 큰 문제는 보이지가 않네요. 무단 횡단 사고 다발 구간입니다. 지금 문제가 있다 이렇게까지 굳이 결론을 내려보자면, 브레이크 패드가 디스크가 약간 이제 오래 세워놓다 보니까 녹이 조금 쓴 부분이 있습니다. 그래서 브레이크를 밟으면 어린이 보호 구간입니다. 살짝 소음이 나는데, 이것도 몇 번 브레이크 밟고 운행하면 없어져요. 그러니까 브레이크 디스크가 그냥 평상시에 운행하는 차들도 하루 이틀 세워놓고 비 오고 그러면 살짝 녹이 발생을 하거든요. 그냥 운행하는 차들도 그 정도인데, 이런 경매 차량들은 기본적으로 몇 달 이상은, 최소한 네다섯 달 이상은 이제 방치가 한 곳에 있다 보니까 아무래도 디스크 같은 부분은 이제 관리가 잘 돼 있진 않는데, 그렇다고 큰 데미지는 아닙니다. 제가 그동안 수십 대는 아니고 여러 대 낙찰받아서 바로 이제 운행을 해보면, 처음에는 이제 브레이크를 밟을 때 소음이 조금 나긴 해요. 브레이크 밟으면 이제 그동안 이제 쌓여왔던 살짝 녹 발생했던 게 조금 일반 차량보다는 아무래도 많겠죠. 근데 그런 녹 발생했던 걸 이제 브레이크를 밟으면 패드가 이제 디스크를 조일 때 그런 그동안 쌓였던 부유물들이라고 해야 되나, 살짝 부식 같은 거, 녹 같은 게 쪼이면 이제 갈아내면서 이제 소음이 발생하고 살짝 떨림도 있을 수가 있는데, 이것도 이제 운행 조금만 하고 브레이크 몇 번 밟으면 다 없어집니다. 그러니까 처음에 이제 만약에 이제 여러분들이 경매차량 인수하고 이제 운행 시작할 때 브레이크 밟으면 너무 놀라시지 마세요. 엄청 큰 문제는 없습니다. 경매 초보자분들은 아무래도 처음에 하면 막 놀라실 수도 있을 것 같은데, 소음도 날 수도 있어요. 막
어디서 걸리는 차량이 회전할 때마다 바퀴가 회전할 때마다 슥슥슥슥 이게 속도가 올라가면 더 소리 빈도가 커지는 그런 소음 있죠? 그런 소음도 발생이 하는데 조금만 운행하면 이제 괜찮아집니다. 예, 지금 소리가 들릴지 모르겠네요. 혹시 쓱 브레이크 밟으면 쓱 하는 소리가 나긴 하는데 큰 문제가 아닙니다. 정 이제 걱정이 된다면 이제 카센터 가서 일단 정비는 필수죠. 카센터 들려서 빠른 시일 안에 정비 점검 받는 거는 필수이긴 합니다. 그래서 만약에 그 원래 탔던 차주가 어떻게 관리했는지 차량 상태는 확실히 알지는 못하니까 정밀 점검을 한번 받아 보시는 게 좋습니다. 필수로 그거는 해야 된다고 생각을 해요. 그러고서 뭐 엔진 오일은 기본적으로 갈아야 된다고 보시고, 배터리는 상황에 따라서 제가 지금 인수한 소나타 같은 경우에는 차량 배터리 선을 빼놓았어요. 그래서 시동도 바로 걸렸습니다. 서비스카 부를 필요 없이. 그런 경우에는 배터리 그냥 써도 무방해요. 시동 잘 걸리는데 뭐하러 굳이 갈 필요가 없지요. 이제 오일류, 소모품류 그런 거는 한 번씩 체크를 해줘야 됩니다. 근데 엔진 오일은 뭐 가격도 얼마 안 하고 엔진에 있어서 중요한 부분에 넣는 오일이니까 기본적으로 교체를 한다고 생각을 하세요. 그리고 뭐 패드 같은 게 뭐 달아 없을 수도 있고, 그 외에 브레이크 패드가 있을 수 있겠고, 이제 냉각수랑 브레이크 오일 체크하는 것도 중요합니다. 예, 오른쪽으로 가보겠습니다. 지금 밖에 날씨가 꽤 더운 편인데 제가 지금 반팔 입고 있죠. 에어컨도 지금 아주 잘 나옵니다. 에어컨도 빵빵해요. 시원해요 지금. 그래서 문도 안 열고 가고 있는데 아주 시원하게 에어컨도 잘 나옵니다. 주정차 단속 지역입니다. 횡단보도 아직 신호 안 켜졌, 보행자 신호 안 켜졌으니까 이제 꺼졌네요. 네, 엔진 소리가 들리나요 혹시? 브레이크 소음도 아직까지 조금씩 나긴 하는데 이제 달리다가 브레이크 몇 번 밟고 그러면 없어질 겁니다. 그래도 이제 나중에 그래도 난다 하면 그때는 한번 점검을, 브레이크 패드나 디스크 점검을 한번 받는 거를 추천드립니다. 근데 저 같은 경우에는 그동안 뭐 20대 넘게 낙찰받아서 운행을 했지만 뭐 문제 있어서 디스크 갈고 패드 갈고 그런 적이 거의 없었어요. 우연히 이제 다 수명이 다 돼갖고 그때 이제 교체한 게 한 대였나 두 대였던 걸로 기억을 합니다. 디스크 변형이 생겨서 그건 밟으면 진짜 막 차량 떨림이 생기더라고요. 소음 수준이 아니라 브레이크 밟으면 디스크가 변형이 돼갖고 막 차량이 제동할 때 막 떨림이 있어요. 확실히 느껴지던. 그럴 때는 이제 디스크는 교체를 해야죠. 그런 경우는. 예, 지금 청주 시내를 거쳐서 서청주 IC로 가고 있습니다. 고속도로 올려서 이제 시속 100km 정도로 한 정속 주행하는 거 몇 분 찍고 그 다음에 이제 시운전 영상을 마칠까 합니다. 지금 열심히 시내를 달리고 있습니다. 예,
차 좋네요. 만족합니다. 차 좋습니다. 기계적인 상태 지금으로서 흠잡을 게 없어 보입니다. 다 좋고 뭐 핸들 조영할 때 소리도 안 나고 변속 충격도 전혀 없고 차 상태가 아주 좋은 것 같아요. 그러니까 여러분들이 이제 편견을 갖고 계세요. 막 경매차다, 막 공매차다, 뭐 그런 몇 달 동안 방치돼 있으니까 상태가 안 좋을 것이다 이렇게 하는데, 지금 보시다시피 제가 이 차도 지금 아무런 조치 안 하고 이제 몇 달 동안 세워져 있던 차를 이번에는 진짜 배터리 충전도 안 하고 배터리 점프 시키지도 안 하고 서비스카 부르지도 않고 그냥 그 자리에서 배터리성 연결해서 시동 바로 걸리니까 시동 걸고 지금 운행 아주 문제없이 잘 되고 있습니다. 차량 상태가 그러니까 무조건 뭐 경매차라고 안 좋다 이게 아니에요. 뭐 1년 이상 방치돼도 시동 잘 걸어서 가는 경우도 많고 차 상태가 다 안 좋은 게 아닙니다. 물론 이제 그 전 차주가 또 그렇다고 또 다 또 괜찮다 이건 아니고, 전 차주가 뭐 개떡같이 관리한 차가 이제 경매로 들어왔다 그러면 또 그거는 또 차 상태가 안 좋을 수도 있겠죠. 그런 차도 몇 번 좀 관리가 필요한 차도 있기도 하고요. 물론 복불복입니다. 근데 일단 입찰하기 전에 차량 조사를 먼저 하잖아요. 그때 보면 거진 어느 정도 상태가 수준이 보여요. 자동차도. 그리고 이 차는 실내도 뭐 거의 제가 청소할 거 없이 아주 깨끗하고요. 실내 청소도 지금 이 봉지 하나, 쓰레기가 이 봉지 하나입니다. 이거 하나로 끝났어요. 그러니까 차량 상태가, 차량 실내 청소할 것도 없고 상태가 좋은 거죠. 전에 어떤 차 같은 경우는 그러니까 진짜 복불복입니다. 이렇게 청결도가, 실내 청결도가 깨끗한 경우도 있는 반면에 진짜 쓰레기통, 쓰레기장 같은 차도 있어요. 돼지우리 같은 그런 차도 몇 번 걸려봤죠. 그런 차는 이제 근데 뭐 실내가 더러서 막 차도 안 좋을 거다 그런 편견은 갖지 마시고, 이제 실내 청소하는 그런 수고는 좀 있을지 몰라도 차 엔진이나 변속기 미션 그런 걸 보고 차 상태만 판단하면 됩니다. 쓰레기나 이런 거 뭐 솔직히 치우면 그만이죠. 다만 좀 귀찮을 뿐이지. 전에 제가 낙찰받았던 라세티 프리미어도 잘 타고 다녔습니다. 그 차도 처음에 받았을 때 실내가 아주 그냥 쓰레기장이었거든요. 근데 그냥 문제 없이 무리 없이 한 반년 조금 넘게 잘 타고 다녔어요. 자동차가 그러면 되죠 뭐. 약 500m 앞 시속 70km 구간입니다. 약 300m 앞 시속 70km 구간입니다. 주정차 단속 지역입니다. 예, 서청주 IC 삼거리까지 이제 1km가 조금 안 남았습니다. 빨리 저도 고속도로 올려서 100km 정도, 시속 속력 100km 정도 정속 주행하는 것을 한번 보고 이제 영상을 마치도록 하겠습니다. 처음에 운행할 때 이제 수온계도 한번 잘 봐야 돼요. 엔진 온도 수온계가 H로 되거나 높게 올라가면 그게 이제 좀 있으면 오버히트 치고
막 냉각수 품고 심할 경우에는 이제 완전 헤드 녹아버리는 경우도 있거든요. 그럴 거를 방지하기 위해서는 그거는 평소에도 이제 수온계는 운행할 때 가끔씩 눈여겨서 살펴봐야죠. 근데 수온계도 괜찮습니다. 이제 이 차는 한번 실내 세차만 제가 하면 될 것 같고, 흡연자 차량입니다. 보니까 담배꽁초 통이 있네요. 흡연자들 차는 근데 보면 진짜 차량 시트라든지 아니면 옆에 뭐 도어 트림 뭐 이런 내장재를 보면 담배 그게 조금 쩔어 있긴 해요. 막 물티슈로 클리닝 티슈로 닦아보면 누렁색 그게 묻어 나옵니다. 그런 게 이제 담배 냄새 차량 실내에 담배 냄새 매는 원인이거든요. 그런 거는 이제 제가 직접 닦아주는데, 뭐 냄새를 완전 없애고 싶으면 전문 실내 클리닝 맡기는 것도 답이고요. 근데 이 차는 그렇게 냄새는 심하진 않습니다. 그래서 제가 그냥 실내 세차 좀 하면 괜찮아질 것 같아요. 예, 하이패스도 되어 있는 차량이고요. 안전운전하십시오. 예, 이제 고속도로 진입을 했습니다. 서천주 IC에서 들어왔습니다. 좌석 안전벨트를 착용해주세요. 예, 지금 내비상 속도 내비게이션 기준으로 100km로 지금 순항 중입니다. 크루즈 컨트롤은 없네요, 이 차는. 네, 110km, 지금 105km. 계기판이 잘 보이려는지 모르겠어요. 야생동물 보호 지역입니다. 예, 지금 에어컨 켜고 100km로 지금 달리고 있습니다. 차 잘 나가네요. 조금만 밟아도 이제 계속 속도가 잘 올라갑니다. 속력이. 뭐 핸들 떨림이나 쏠림도 없고. 잠깐만요. 이제 고속도로로 올라가는데, 고속 올라갔는데 막 핸들이 막 떨린다. 그러면 이제 휠 밸런스를 한번 봐줘야 돼요. 저속에서 뭐 시내 주행할 때는 그런 데 괜찮은데, 뭐 고속도로 속도 속력 올라가면서 막 핸들 떨림이 발생하고 속력 올릴수록 더 심해진다. 그러면 거진 휠 밸런스일 문제가 많습니다. 예, 지금 현지에서 가는데 떨림도 없고, 뭐 살짝 평지에서 봐야 되는데 뭐 살짝 오른쪽 쏠리는 건지 아닌 건지 모르겠는데, 예, 차 조향 상태도 괜찮아요. 핸들 떨림 없고.
막 이렇게 가다가 막 한쪽으로 쏠린다든지 그런 경우는 이제 얼라이먼트를 봐야 되는데, 쏠리거나 그런 것도 없습니다. 지금 보면 크게 쏠림 없어요. 살짝 오른쪽으로 살짝 가려는 느낌은 있는데 막 심각하진 않습니다. 만약에 이런 게 많이 신경이 많이 쓸 정도라면 휠 얼라이먼트를 한번 보는 게 좋습니다. 예, 어떠세요 여러분? 지금 아무 조치도 안 하고 경매 차량 보관소에서 그냥 바로 시동 걸어서 그냥 끌고 나왔는데 차가 이 정도예요. 제가 아까도 몇 번 다시 말했는데 경매 차라고 다 안 좋은 건 아닙니다. 물론 개 중에는 이제 전에 차량 상태가 개떡 같다거나 그 차주가 이제 차량을 이제 뺏긴 차주가 차 관리를 잘 안 하는 사람이 있어. 그런 차는 또 물론 관리가 안 되어 있으면 좀 관리가 필요한 부분이 있겠죠. 근데 경매 나온 차량이라고 막 안 좋고 그러지 않습니다. 여러분들이 지금 타는 뭐 아시는 분들의 차, 친구들의 차 그런 것과 다를 바가 없습니다. 그냥 그런 일반인들이 차를 따는데 이제 채무 관계를 지다 보니까 갑자기 뭐 예고 없이 차를 압류당하고 그런 것이기 때문에 막 차를 막 안 좋게 막 쓰고 무조건 그런 얘기는 아니라는 겁니다. 제 말은 여러분들 친구 차 아는 사람 차랑 다를 바가 없어요. 근데 그 친구 쟤는 재미가 11시를 알렸습니다. 친구들도 보면 차량 관리를 진짜 열심히 하는 친구가 있는 반면에 막 차 관리 안 하고 그냥 타고만 다니는 친구도 있잖아요. 그거 다 나뉘지 않습니까? 차량을 진짜 막 일주일에 두세 번씩 세차하고 진짜 막 자식처럼 아끼는 친구도 있는 반면에 그냥 차는 이동수단이다. 막 차량 실내 막 쓰레기장이고 막 아무 관리 안 하고 그냥 타는 친구도 있잖아요. 그냥 그런 사람들 차라고 보면 돼요. 잘 관리 잘하는 친구 차는 이제 이런 차 괜찮은 차 걸리는 거고, 관리 안 한 사람 차 걸리면 이제 어느 정도 유지 보수는 필요가 한 부분이죠. 이제 그런 거를 조금이나마 알려면 이제 입찰하기 전에 차량 조사를 먼저 해야죠. 그러면 어느 정도 100%는 아닙니다. 분명히 이제 시동 걸어서 알 수 있는 부분이 있어요. 자동차는 뭐 세워져 있는 부분, 운행해서 아는 부분, 시동 걸어서 아는 부분이 있는데 경매 차량은 시동까지는 걸 수 있는데 운행은 절대 할 수가 없기 때문에 운행해서 알 수 있는 부분까지는 전혀 모릅니다. 운 좋으면 이제 시동 걸어서 상태 확인할 수 있고, 그게 아니면 이제 그냥 겉면 보고 차량 사고 유무 보고 실내 상태 보고 그런 걸로 이제 유추를 할 수 있는데, 뭐 거진 대부분 배터리 뭐 방전됐으면 배터리 새로 이제 갈아서 출장 불러서 배터리 교체하고 시동 걸면 거의 걸려요. 그동안 안 걸렸던 적은 없습니다. 제가 낙찰받았던 차들 중에서도 다들 잘 걸려요. 뭐 물론 진짜 뭐 상태가 안 좋으면 그래도 안 되는 차들이 간혹 있을 수도 있겠지요. 근데 저는 저 같은 경우, 제 경우에는 그런 적은 없었습니다. 야생동물 보호지역입니다. 예, 여러 말씀드리고 이제 차량 괜찮은 거
운행을 하는 걸 계속 확인했으니까 이제 영상을 마무리해도 될 것 같습니다. 예. 지루하다면 지루의 영상 봐주셔서 감사하고, 여러분들과 다시 한번 또 경매 생활을 같이 공유하는 그런 유튜버가 될 수 있도록 노력하겠습니다. 예, 감사합니다. 좋은 경매 생활 되시길 바랍니다.